మీకు ఆవలింతొస్తే ఏమనుకుంటారు? నిద్రొస్తున్నారు గదా! కానీ అది నిజం కదు. నిజానికి ఆవలింతొచ్చేది మీకు నిద్రొచ్చినప్పుడు కాదు. మీ మెదడు టెంపరేచర్ పెరిగినప్పుడు. మనం ఆవలిస్తే ఒక్కసారిగా చల్లటి గాలి లోపలికి వెళ్ళి ఠల్లోని రక్తాన్ని చల్లబరుస్తుంది. ఆవలింతనేది మన మెదడుకు కావాల్సిన కూలింగ్ సిస్టమ్. మరి ఆవలింత ఎందుకు అంటుకుంటుంది? దీనికి రీజన్ ఎంపథీ. అవును. మన మెదడులోని ఈ ఫీలింగ్ పక్కవాళ్ళు ఆవలిస్తే వాళ్లకు బోర్ కొట్టింది అని మనకు సిగ్నల్ ఇస్తుంది. సో, ఇకపై మీరు ఆవలిస్తే నిద్రపోకుండా మీ మెదడుకు కాఫీ కాదు ఎయిర్ కండిషనర్ కావాలని అర్థం చేసుకోండి.